대학 가! 친구랑 깔깔거리면서 재밌게! 재밌어! 하루하루가 재밌어 죽겠다고! 회고하세요! 재활 부탁입니다! 구질구질하게 감정 구걸하는 거 딱 질색입니다. 사랑해, 체리나. 나도. 제가 지금 이 여자한테 프로포즈했습니다! 내 집은 모든 남자들은 다 그 여자 편이야! 우리 방울이가 뭐 어떤 앤디는 독립 사람들이 다 아는디! 니가 한 짓이 얼마나 끔찍한 짓이 잊었어? 아, 아, 아파가요? 너에게만 들려줄 사랑 꿈속에서 깨우게